మొహాలైన కనిపిస్తారు నేదుల్మా దగ్గరికి వెళ్ళి అందరు మొహాలు వాళ్ళు కనిపిస్తుంది शिवा सर कोण आहे నల్లాడు బాంబులో రాడాడు అలా పిల్లల దగ్గరికి బాగా గవర్నమెంట్ పంచాయతీ లేదు అబ్బాయికి అందరం పడి మరి ఆడుకోండి వేసినాడు మరి కాంగ ఇచ్చింది అడిపే అద్దుకోవద్దు మందు ఉండిపోతున్నాడు కాదు వీడియో అంతా దగ్గరికి వెళ్ళాక మొక్కలు కనిపించిన దేవుడు ఆయన తీసుకుంటారు బాబా అడిగినాడు సరస్వతి బాబా ఉండిపోయినాడు దగ్గరికి వెళ్ళా మొక్కలు అందరూ కనిపిస్తే దేవుడు గారు చెప్తే భార్య పేదరాజు పెద్దమ్మ అప్పుడే కొడుకు ఆ పేరు అయితే అన్నం ఇద్దరు పూలు అవడానికి లేదు ఎక్కడిపోయి అడిగిన గోళాసులు నాన్న గోళాసులు పెడగలు అడిగిన ramen కింద వస్తుంది వస్తే అక్కడికి